ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދައިން މުބާރާތުގެ އެންމެހާ ވާދަވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑުމެންނަކީ މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތްފުޅުން މިނިވަން ޤައުމެއް. އަޅުގަނޑުމެންނަކީ ބޭރު އިސްތިޢުމާރީންގެ ބާރުގެ ދަށުގަވާ ޤައުމެއް ނޫން. އަޅުގަނޑުމެންނަކީ އިޤްތިޞާދީ ގޮތުން ވިޔަސް، ދީނީ ގޮތުން ވިޔަސް، ނުވަތަ ސިޔާސީ ގޮތުން ވިޔަސް، އިތުރު އެއްވެސް ބައެއްގެ ދަށުގަ، ބައެއްގެ އަޅުވެތިކަމުގެ ދަށުގަވާ ބައެއް ނޫން. އާދެ، މިއީ އަޅުގަނޑުމެން އެންމެން ވެސް ވަރަށް ފަޚުރުވެރިވާ ކަމެއް. އަޅުގަނޑު މިއަދު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ މިނިވަން ޤައުމެއްގެ ގޮތުގަ އޮތުމުގެ މުހިއްމުކަން. މި މައުޟޫޢު. އާދެ، އަޅުގަނޑުމެންނަކީ ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމެއް. އަޅުގަނޑުމެން ބޭނުންހާއިރަކު ގޮސް ނަމާދުކޮށްލާ އެބަ ހެދޭ. އަޅުގަނޑުމެން ޢީދު ފަދަ ދީނީ މުނާސަބަތުތައް މިނިވަންކަމާއެކީ އެބަ ފާޅުކުރެވޭ. އަޅުގަނޑުމެން ގާތުގަ ތިޔަކަމެއް ނުކުރާށޭ ކިޔާ މަނާކުރު، އަޅުގަނޑުމެންނަށް އަދަބުދީ އަނިޔާކުރާނެ ބަޔަކު ނުތިބޭނެ. ނަމަވެސް ބައެއް ޣައިރު މުސްލިމް ޤައުމުތަކުގަ، އެ ޤައުމުތަކުގަ ތިބޭ ޣައިރު މުސްލިމް ވެރިން، އެމީހުންގެ ދަށުގަ ތިބޭ މުސްލިމް ރައްޔިތުންނަށް އަނިޔާކޮށް އެބަ ހަދާ. ފަލަސްޠީން ފަދަ ޤައުމުތަކުގަ އެމީހުންނަށް ބޭނުންހާއިރަކު މަސްޖިދުލް އަޤްޞާއަށް ގޮސް ނަމާދުކޮށެއް ނުހެދޭ. ތަރާވީޙް ނަމާދު ވިޔަސް، ޢީދު ނަމާދު ވިޔަސް، ނުވަތަ ހުކުރު ނަމާދު ފަދަ ނަމާދުތަކުގަ ތިބޭ ވަގުތުތަކުގަ ވެސް އެމީހުން ނެރި ފައްސާލާ ހަދަނީ. އާދެ، މީ މިނިވަން ޤައުމެއްގެ ގޮތުގަ އެމީހުން ނޯންނާތީ ވާގޮތް. އަޅުގަނޑުމެންނަކީ މިނިވަން ޤައުމަކަށްވުމުން އަޅުގަނޑުމެންނަށް ދީނީ ކަންކަން ކުރުމުގެ މިނިވަންކަން ލިބޭ. އެހެންކަމުން މިނިވަން ޤައުމެއްގެ ގޮތުގަ އޮތުން މުހިއްމުވަނީ ދީނީ ޝިޢާރުތައް ފާޅުކުރުމުގެ މިނިވަންކަން ލިބޭތީ. އާދެ، އަޅުގަނޑުމެން އިޤްތިޞާދީ ގުޅުންތައް ޤާއިމްކުރަނީ ކޮން ބަޔަކާކަން ކަނޑައަޅަނީ އަޅުގަނޑުމެން އަމިއްލައަށް. އަޅުގަނޑުމެން ވިޔަފާރީގެ ގުޅުންތައް ދަމަހައްޓަނީ ކޮން ބަޔަކާކަން ނިންމަނީ އަޅުގަނޑުމެން އަމިއްލައަށް. އަޅުގަނޑުމެންގެ ދައުލަތުގެ އަހަރީ ބަޖެޓް ކަނޑައަޅަނީ، ހަދާ ކަނޑައަޅަނީ އަޅުގަނޑުމެން އަމިއްލައަށް. މިއީ އަޅުގަނޑުމެންނަކީ މިނިވަން ޤައުމަކަށް ވާތީ. ނަމަވެސް، އެފްރިކާގެ ނިކަމެތި ޤައުމުތަކަށް ބައްލަވަމާތޯ، އެ ޤައުމުތަކަކީ އިސްތިޢުމާރީންގެ ޒަމާނުގަ ޤުދުރަތީ ގޮތުން ވަރަށްވެސް މުއްސަނދި ޤައުމުތަކެއް. އެ ޤައުމުތަކުގަވާ މުއްސަނދިކަން ފޭރިގަތީ އެ އިސްތިޢުމާރީންގެ ބާރުތަކުން. އެ މުއްސަނދިކަން އެމީހުން ލޫޓުވާލާ، އޭގެ ނަފާ އެމީހުން ލިބިގަތީ. މީ އެމީހުންނަކީ އަޅުވެތިކަމެއްގެ ދަށުގަ ވީ ބަޔަކަށް ވީތީ. މިހާރުވެސް އެމީހުންގެ އިޤްތިޞާދު ނުސީދާ ގޮތެއްގަ ކޮންޓްރޯލް ކުރަނީ އެފަދަ އިސްތިޢުމާރީ މީހުން. ނަމަވެސް، އަޅުގަނޑުމެންނަކީ ހުރިހާ ގޮތަކުން ވެސް މިނިވަން މުސްތަޤިއްލު ދައުލަތަކަށް ވީތީ، އަޅުގަނޑުމެންނަށް އިޤްތިޞާދީ ގޮތުން ވެސް ގުޅުންތައް އެބަ ޤާއިމް ކުރެވޭ. އާދެ، އަޅުގަނޑުމެންނަކީ އަމާންކަމާ ސަލާމަތްކަން ކަށަވަރުވެފައިވާ ބައެއް. ބޭރުގެ ބާރުތައް އަޅުގަނޑުމެންގެ ގައުމަށް އައިސް ހަމަލާ ދިނުމުން، އަޅުގަނޑުމެންގެ ގައުމުގެ ދިފާޢުގަ އިސް ސަފުގަ އަޅުގަނޑުމެންގެ ދިފާޢުގަ ހަނގުރާމަކޮށް ފުރާނަ ދުއްވާލަން ތައްޔާރަށް ތިބޭ އަސްކަރިއްޔާއިން އަޅުގަނޑުމެންގެ އެބައޮތް. ވައިގެ މަގުން ވިޔަސް، ކަނޑުގެ މަގުން ވިޔަސް، ނުވަތަ އެހެނިހެން އެއްވެސް ގޮތަކުން ދިވެހި ރާއްޖެއަށް އެއްވެސް ބަޔަކު އަރާތޯ މި އަސްކަރިއްޔާއިން ބަލަހައްޓާނެ. އަޅުގަނޑުމެންގެ ސަރަހައްދީ ރޮނގު ބަލަހައްޓަނީ އަޅުގަނޑުމެން އަމިއްލައަށް. ނަމަވެސް، ފަލަސްޠީން ފަދަ އެކި ނިކަމެތި ޤައުމުތަކުގަ އެ ޤައުމުތަކަށް އަރާ ފައިބާ ހަދާން ބަޔަކު ނިންމަނީ އެމީހުން އަމިއްލައަކަށް ނޫން. އިޒްރޭލްގެ އަނިޔާވެރި ނިރުބަވެރި ޔަހޫދީން. އާދެ، މިއީ އެމީހުންނަކީ މިނިވަން ޤައުމަކަށް ނުވާތީ. ނަމަވެސް، މިނިވަން މުސްތަޤިއްލު ޤައުމަކަށް ވުމުން އަމާންކަމާ ސަލާމަތްކަން ކަށަވަރުވެފައިވޭ. އާދެ، ޤައުމުގެ އެތެރޭގެ ދާޚިލީ ކަންކަން ބެހެއްޓުމަށްފަހު ދެން ބައްލަވަމާތޯ ބައިނަލްއަޤްވާމީ މަސްރަޙަށް. ބައިނަލްއަޤްވާމީ ގޮތުން އަޅުގަނޑުމެން މިނިވަން ޤައުމެއްގެ ގޮތުގަ އޮތުމުން އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ރައުޔު އެބަ ފާޅުކުރެވޭ. ދެކޭ ގޮތް އަޅުގަނޑުމެންނަށް އެބަ އަންގައިދެވޭ. އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަށް އަޅުގަނޑުމެން އެބަ އަޑު އުފުލޭ. މުސްލިމް އެކި ގައުމުތަކުގެ ހައްގުގަ އަޅުގަނޑުމެން އެބަ ވަކާލާތުކޮށް އަޑު އުފުލަން. ތިމާވެށީގެ އެކި މައްސަލަތަކުގަ އަޅުގަނޑުމެން ދެކޭ ގޮތް އެބަ ހާމަކުރަން. ބައިނަލްއަޤްވާމީ ގޮތުން އުފުލޭ އަޑަކީ ވަރަށްވެސް ބޮޑު އަޑެއް. ދިވެހި ރާއްޖެއަކީ ކިތަންމެ ކުޑަ ގައުމެއްކަމުގަ ވިޔަސް، ކިތަންމެ މީސްކޮޅު މަދު ގައުމެއްކަމުގަ ވިޔަސް، ދިވެހި ރާއްޖެއަކީ ވެސް ބައިނަލްއަޤްވާމީ މަސްރަޙުގަ ގަދަ އަޑެއް އޮންނަ ގައުމެއް. އާދެ، އަޅުގަނޑުމެންނަށް މިފަދަ އެކި ކަންކަމުގަ ވެސް ވޯޓުދީ ރައުޔު ޤާއިމްކޮށް ފާޅުކުރެވޭނީ ވެސް މިނިވަން ގައުމެއްގެ ގޮތުގަ އޮވެގެން. ޝައްކެއް ނެތް، މިނިވަން ގައުމެއްގެ ގޮތުގަ އޮތުން މުހިއްމުވާ އެތައް ސަބަބުތަކެއް ހުރޭ. އަޅުގަނޑުމެން އިޤްތިޞާދީ ގުޅުންތައް ޤާއިމްކުރެވޭނީ މިނިވަން ގައުމެއްގެ ގޮތުގަ އޮވެގެން. ބައިނަލްއަޤްވާމީ މަސްރަޙުގަ އަޑުއުފުލުމާ އަމާންކަމާ ސަލާމަތްކަން ވެސް ކަށަވަރުވެފައިވޭ. ދީނީ ޝިޢާރުތައް ވެސް ފާޅުކުރެވޭނީ މިނިވަން ގައުމެއްގެ ގޮތުގަ އޮވެގެން. އަޅުގަނޑުގެ ދުޢާއަކީ ދިވެހިރާއްޖެއަކީ މިނިވަން ޤައުމެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަބަދުވެސް ލެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.